Hello friends, welcome back to our channel Lucid is Learning. అండ్ ఆల్రెడీ ప్రీవియస్ వీడియోస్లో బేసిక్ ఇన్ఫర్మేషన్ B.Ed కోర్స్ గురించి ఎన్ని సబ్జెక్ట్స్ ఉంటాయి అండ్ ఎన్ని మార్క్స్కి ఉంటాయి అని చెప్పేసి అన్ని వీడియోస్ అప్లోడ్ చేశాము. అండ్ B.Ed ఫస్ట్ సెమిస్టర్ యొక్క సిలబస్ కూడా అప్లోడ్ చేశాము. సో ప్రజెంట్ వీడియో వచ్చేసి క్వశ్చన్స్ అనమాట. న్యూగా జాయిన్ అయిన వాళ్ళకి మెటీరియల్ ఎగ్జామ్స్కి ప్రిపేర్ అవడం కొంచెం కొత్తగానే ఉంటుంది కదా. సో మీ అందరికీ హెల్ప్ అవుతుంది, ఎవరైతే B.Edలో జాయిన్ అవుతున్న వాళ్ళు ఉన్నారో వాళ్ళందరికీ హెల్ప్ అవుతుంది అని చెప్పి ఈ వీడియోస్ చేస్తున్నాము. అండ్ ప్రజెంట్ ఈ వీడియో వచ్చేసి ఫిలాసఫీ ఫస్ట్ యూనిట్ ఫిలాసఫికల్ ఫౌండేషన్స్ ఆఫ్ ఎడ్యుకేషన్లో ఫస్ట్ యూనిట్ వచ్చేసి ఇంట్రడక్షన్ టు ఫిలాసఫీ అండ్ ఎడ్యుకేషన్. సో ఈ యూనిట్లో ఉన్న క్వశ్చన్స్ని వన్ బై వన్ చూద్దాము. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్లో ఎవరైనా B.Ed చదువుతున్న వాళ్ళు ఉంటే కనుక ఈ వీడియో షేర్ చేయండి. ఫస్ట్ క్వశ్చన్ వచ్చేసి ఎక్స్ప్లెయిన్ అబౌట్ ద మీనింగ్ అండ్ నేచర్ ఆఫ్ ఫిలాసఫీ. మీనింగ్ అండ్ నేచర్ ఆఫ్ ఫిలాసఫీ ఇది వచ్చేసి షార్ట్ క్వశ్చన్ అనమాట. కానీ B.Edలో ఏంటి అంటే ఎగ్జామ్లో ఒక 2 or 3 షార్ట్ క్వశ్చన్స్ కలిపేసి 15 మార్క్స్కి ఎస్ఏ కింద అడగొచ్చు. ఎస్ఏ అడిగినా షార్ట్ అడిగినా మనం ఏదైనా ఆన్సర్ చేసేలాగా ప్రిపేర్ అవ్వాలి. సో ఈ వీడియోని స్టార్ట్ చేసేద్దాం. మీనింగ్ ఆఫ్ ఫిలాసఫీ. Philosophy is the study of general and fundamental problems such as those connected with reality, existence, knowledge, values, reason, mind and language. ఫిలాసఫీ మెయిన్గా నాలెడ్జ్, ఇంటెలెక్చువల్, మైండ్ ఫ్యాక్టర్స్ మీద డిపెండ్ అయి ఉంటుంది. సో ఫిలాసఫీ ఈజ్ ద స్టడీ ఆఫ్ జనరల్ అండ్ ఫండమెంటల్ ప్రాబ్లమ్స్ సచ్ యాజ్ దోస్ కనెక్టెడ్ విత్ ద రియాలిటీ, ఎగ్జిస్టెన్స్, knowledge, values, reason, mind, and language. Philosophy can refers to the most basic beliefs, concepts, and attitudes of an individual or group. The word philosophy comes from the ancient Greek word philosophia. Philosophia consists of two words, that is, philos means love and sophia means wisdom. So the word philosophy means love of wisdom or love of learning. Philosophy attempts to find the deeper meaning of the problem. It may be to resolve a confusing situation. డెఫినేషన్స్ ఆఫ్ ఫిలాసఫీ. డెఫినేషన్స్ వచ్చేసి డిఫరెంట్ ఫిలాసఫర్స్ ఉన్నారు కదా, వాళ్ళ ఫిలాసఫీని ఎలా డిఫైన్ చేశారు అని చెప్పేసి ఉన్నాయి. అకార్డింగ్ టు ప్లాటో, ఫిలాసఫీ ఈజ్ ద నాలెడ్జ్ ఆఫ్ ట్రూ నేచర్ అండ్ డిఫరెంట్ థింగ్స్. అకార్డింగ్ టు అరిస్టాటిల్, philosophy is a science which discovers the real nature of supernatural elements. According to Immanuel Kant, philosophy is a science and criticism of a cognition. According to Karl Marx, philosophy is an interpretation of the world in order to change it. According to Dr. Sarvepalli Radhakrishnan, philosophy is the logical inquiry into the nature of reality in the critical exposition of reality. Nature of philosophy. The nature of philosophy is one sense is philosophical. It explains the philosophical problems, philosophical attitude and philosophical activities. Philosophical problems are the general problems of different philosophical studies. Philosophical problems such as what is knowledge, what is world, who has created the world, who am I, what is the aim of life, why should I live, what is the purpose of the world. నాలెడ్జ్ అంటే ఏంటి, వరల్డ్ అంటే ఏంటి, ఎవరు వరల్డ్ని క్రియేట్ చేశారు, అసలు మనం ఎవరు, మన యొక్క ఎయిమ్ ఏంటి, మన లైఫ్ యొక్క ఎయిమ్ ఏంటి, వరల్డ్ యొక్క పర్పస్ ఏంటి అనే వాటిలన్నిటి గురించి ఫిలాసఫీ చూస్తుంది అనమాట. ద నేచర్ ఆఫ్ ఫిలాసఫీ ఈజ్ ఆల్వేస్ ట్రైయింగ్ టు ఫైండ్ అవుట్ ద సొల్యూషన్ ఫర్ ఆల్ అవర్ ప్రాబ్లమ్స్. ఫిలాసఫీ యొక్క మెయిన్ నేచర్ ఏంటి అంటే ఫైండ్ అవుట్ ద సొల్యూషన్స్ ఆఫ్ ఆల్ అవర్ ప్రాబ్లమ్స్. పైన చెప్పిన క్వశ్చన్స్ ఉన్నాయి కదా, సో వాటన్నిటి యొక్క రీజన్స్, వాటన్నిటి యొక్క సొల్యూషన్స్ కనుక్కోవడమే నేచర్ ఆఫ్ ఫిలాసఫీ. ఇట్ ఈస్ ద డీపర్ అండర్స్టాండింగ్ టువర్డ్ ద ట్రూత్ అండ్ రియాలిటీ. ఫిలాసఫికల్ యాటిట్యూడ్ బిగన్స్ విత్ ద డౌట్. ఏదైనా ఒక డౌట్ ఉంటేనే కదా దానికి సొల్యూషన్ మనం ఫైండ్ అవుట్ చేయడానికి ట్రై చేస్తాము. సో ఫిలాసఫికల్ యాటిట్యూడ్ బిగన్స్ విత్ ద డౌట్. ఇట్ ఈస్ క్రిటికల్, రిఫ్లెక్టివ్, tolerant, continually progressive, directed by experience and reasoning. It deals with the educational problems in a philosophical way. Philosophical method is critical, comprehensive and synthetic. ఎడ్యుకేషనల్ ప్రాబ్లమ్స్ ఏంటి, ఒక క్వశ్చన్కి ఆన్సర్ ఫామ్ చేయడము అండ్ ఒక సమ్కి సొల్యూషన్ ఫైండ్ అవుట్ చేయడము అలాంటివే కదా. ఆ ప్రాబ్లమ్స్ని ఫైండ్ అవుట్ చేయడానికి, సొల్యూషన్ని ఫైండ్ అవుట్ చేయడానికి ఎలాంటి మెథడ్స్ యూజ్ చేస్తాము అనేది. They are inductive.
ఇండక్టివ్ అంటే స్పెసిఫిక్ టు జనరల్. అంటే మనం ఏదైతే టీచ్ చేయాలనుకుంటున్నామో ఆ స్టేట్మెంట్ని చెప్పేసి దాని నుంచి జనరల్‌గా పిల్లలకి అర్థమయ్యేలాగా ఎగ్జాంపుల్స్‌ని తీసుకురావడం. సెకండ్ వన్ డిడక్టివ్. డిడక్టివ్ వచ్చేసి జనరల్ టు స్పెసిఫిక్. అంటే జనరల్‌గా చిన్న చిన్న ఎగ్జాంపుల్స్ ద్వారా మనం ఏమైతే టీచ్ చేయాలనుకుంటున్నామో ఆ కాన్సెప్ట్ రీచ్ అయ్యేలాగా చేయడం. అండ్ డైలెక్టికల్. థర్డ్ వన్ డైలెక్టికల్. డైలెక్టికల్ వచ్చేసి ఫ్రమ్ 2 డిఫరెంట్ డ్యూయల్స్ కెన్ డ్రా ద న్యూ ట్రూత్. అంటే 2 డిఫరెంట్ స్టేట్మెంట్స్ కానీ 2 డిఫరెంట్ కాంపోనెంట్స్ నుంచి ఒక న్యూ థింగ్‌ని ఫార్మ్ చేయడం. ఫర్ ఎగ్జాంపుల్, ఐ ఫీల్ హ్యాపీ అండ్ ఐ ఫీల్ సాడ్. 2 డిఫరెంట్ ఎమోషన్స్ ఉన్నాయి. కానీ ఇది ఒకటే సెంటెన్స్. ఐ ఫీల్ హ్యాపీ అండ్ ఐ ఫీల్ సాడ్. ఇంకా మీకు ఫన్నీగా, ఈజీగా అర్థమయ్యేలాగా చెప్పాలంటే ఐ లవ్ యూ అండ్ ఐ హేట్ యూ. ఐ లవ్ యూ అనేది ఒక సెంటెన్స్ అండ్ ఐ హేట్ యూ అనేది ఒక సెంటెన్స్. కానీ రెండిటిని కంబైన్ చేస్తే ఒక న్యూ సెంటెన్స్ ఫార్మ్ అవుతుంది కదా! ఐ లవ్ యూ అండ్ ఐ హేట్ యూ. అలాగే ఐ ఫీల్ హ్యాపీ అండ్ ఐ ఫీల్ సాడ్. సో, దీన్ని డైలెక్టికల్ మెథడ్ అంటారు. 2 డిఫరెంట్ సెంటెన్సెస్ నుంచి, 2 డిఫరెంట్ థింగ్స్ నుంచి ఒక న్యూ థింగ్ ఫార్మ్ అవ్వడం. ఫోర్త్ వన్ వచ్చేసి అనలిటికల్. అంటే క్లియర్ ఎక్స్‌ప్లనేషన్ ఇవ్వడం. ఫర్ ఎగ్జాంపుల్, మ్యాథ్స్‌లో ప్రాబ్లమ్స్ ఉంటాయి కదా! వాటికి సొల్యూషన్స్ ఫైండ్ ఔట్ చేయడానికి మనం వెంటనే ఆ ప్రాబ్లమ్ కిందనే నెక్స్ట్ స్టెప్ డైరెక్ట్ ఆన్సర్ రాసేస్తామా? రాయం కదా! సో, ఆ ప్రాబ్లమ్‌ని ఐడెంటిఫై చేస్తాము. ఐడెంటిఫై చేసి చిన్న చిన్న స్టెప్స్‌లో స్లోగా ఆన్సర్‌ని వచ్చేలాగా చేస్తాము. సో, ఆ చిన్న చిన్న స్టెప్స్ నుంచి ఫైనల్ సొల్యూషన్ అనేది మనం ఫైండ్ ఔట్ చేస్తాము. అలా క్లియర్‌గా స్టెప్ బై స్టెప్ ఎక్స్‌ప్లనేషన్ ఇవ్వడం అనలిటికల్ మెథడ్. అండ్ ఫిఫ్త్ వన్ వచ్చేసి సింథసిస్. సింథసిస్ మీన్స్ డ్రాయింగ్ న్యూ ట్రూత్స్. సింథసిస్ వచ్చేసి నౌన్ టు అన్నౌన్ అనమాట. 2 సొల్యూషన్స్ తీసుకొని ఉంటే గనక ఆ 2 సొల్యూషన్స్‌ని మిక్స్ చేస్తే కొత్తది ఫార్మ్ అవుతది కదా! సో, అది సింథసిస్ అనమాట. సో, ఇది ఈ వీడియో. థాంక్స్ ఫర్ వాచింగ్. అండ్ ఈ వీడియో మీ B.Ed ఫ్రెండ్స్ అందరికీ షేర్ చేయండి. అండ్ ఈ వీడియోని లైక్ చేయండి. ఛానల్‌ని సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్‌ని యాక్టివేట్ చేసుకోండి. థాంక్ యూ. హావ్ ఎ నైస్ డే.